유튜브 친구들 안녕. 나 유튜버 새로고침 좋아요와 구독 부탁드릴게요. 야, 내가 이거를 보면서 요구했던 바들이 있어요. 기본적으로 문제 풀고 그런 다음에 정답과 해설 참고하셔서 해제 보시면서 이 부분에 대해서 채워놓고 문제 보고서는 이제 그 부분에 대해서 뭐 채워놓고 뭐 이거 하라 그랬지, 현우야, 그지? 네, 근데 사실 한 번도 안 보여줘 놓고서는 이 부분에 대해서 하라고 하면 솔직히 힘들잖아. 그래서 어떤 식으로 해야 되는지에 대해서 제가 한번 보여드리려고 해요. 아시겠나요? 네, 가장 맨 첫 번째 나오는 개념적인 게 나와 있는 산길에서라는 내용의 시입니다. 예, 이걸로 한번 하나씩 볼게요. 일단 기본적으로 여러분들의 문제를 풀었다라는 가정 하에 볼게요. 자, 문제를 풀었어. 와, 다 맞았어. 창민이, 와, 다 맞았다. 박수 쳐놓고 나서 일단 가장 먼저 뭐 적어줘야겠습니까? 당연히 주제를 먼저 적어줘야 되지 않겠어요? 거기 아래에다가 이제 주제 이렇게 해놓고서 적을 겁니다. 뭐라고요? 산길을 걸으며 얻은 깨달음. 거기 덮여 있어도 다시 적을 거예요. 여기서 알 수 있죠. 그러면 이제 새로 붙인 쌤이 여기 산길에서 나타나는 깨달음이 과연 무엇인지를 배치해주면 되지 않겠어요? 산길에서가 결국 우리 시에서 읽을 수 있는 가장 핵심적인 시어잖아요. 맞습니까? 그러면 네. 산길 속에서 과연 화자는 어떤 깨달음을 얻었는지, 그리고 산길 속에서 이 산길이 화자에게 어떤 식으로 쓰였는지 보면 되겠죠. 주제 보시면 바로 알 수 있죠. 깨달음을 얻는 곳이다 라는 거 보시면 되고요. 그러면서 이제 하나씩 봐가시면 돼요. 근데 여기서 이제 A, B, C, D, E 이렇게 나왔잖아요. 그러면 그 부분에 대한 문제가 분명히 나와 있을 거라고. 그지? 맞니? 예, 그랬을 때 여기서 우리 해제 보시면 나와 있는 부분이요. 여기서 이 길에 대한 이야기가 나와요. 그러면은 여기 A 부분이라고 했을 때 길 부분을 동그라미 쳐놓고 해제 부분에서 알 수 있는 것들 적어주시면 되죠. 뭐라 나와 있습니까? 바로 역사죠. 역사이자 화자는 그것을 계승하려 하고요. 또한 새로운 역사를 만들어 나가겠지. 해제 보시면 나와 있어요. 아, 산길이 결국 어떤 깨달음을 얻는데 뭐다? 어떤 깨달음? 산길이 결국 우리들이 살아왔던 역사고 그것을 계승하면 새로운 역사를 쌓아가야겠다라고 얘기하는 깨달음을 얻은 거죠. 해제까지 보고서는 이 산길에서라는 작품을 온전하게 이해할 수 있다고요. 해제까지만 봐도. 알겠니? 예, 예. 그러면서 A 부분 마저 보면은 나는 안다. 부분 보면은 여기 5-1 이렇게 표시해 줘야겠죠. 그죠? 나는 안다 부분을 밑줄 쳐놓고 5-1이라고 당신들을 표시했을 거예요. 아시겠어요? 즉 어떤 단정적인 어조다라는 것도 아시고 각각의 문제들이 어디에 해당되는지를 당신네들이 체크를 해줘야 된다고요. 아시겠어요, 창민 씨? 그러면서 이제 B 부분 보겠죠. 이런 식으로 정리했는지 당신들 비교하셔야 돼요. 유튜브로 보시는 여러분들도 비교하시면서 내가 이렇게 정리했는지 한번 보셔야 된다고요. 아시겠어요? 그러면서 너네들이 이제 읽어 나감에 따라서 하나씩 보는 거지. 여기 나와 있는 그이들이 뭐니? 길을 만든 사람.
길을 만드니 아니겠니? 길을 만드니. 그지? 그러면서 이것들을 뭐 한 거야, 여기다가. 바람이라고 해놓은 거죠. 맞습니까? 예, 맞아요? 맞니? 예, 그리고 또 뭐 한 거니? 수주빔이라고 한 거죠. 수주빔. 표시해 줘야겠죠. 이 그이들을 바람과 수주빔으로 표시했습니다. 그러면서 얘네들이 뭐 한대요? 가슴 벅차게 한다. 문득 나를 쳐다보죠. 앞에 있는, 이거 뭐예요? 여기 나와 있는 4-1이죠. 인격 구역. 또 대상과의 구강. 맞습니까? 네. 맞아요. 왜 얘네들이 내 가슴도 벅차게 하잖아. 그러니까 결국 문득 나를 쳐다보는 내 가슴 벅차게를 보면서 4-1이라고 표시해 줘야겠죠. 맞습니까? 네. 맞아요? 네. 이렇게 보시면서 길을 따라 나를 걷게 하는 내 가슴 벅차게 얘기하면서 내 가슴 벅차게를 밑줄 쳐놓고서 여기다가 또 5-2 이렇게 표시해 줘야겠죠. 삶의 고달픔이 아니라 내 가슴 벅찬 거니까 뭡니까? 삶의 고달픔이 아니죠. 맞죠? 네. 5-2 이렇게 표현해 주시고 그런 다음에 이제 C로 넘어가는 거죠. 그러기에 짐승처럼 그이들 옛 내음이라도 맡고 싶어. 이런 것들 본인들이 여기 안 적혀 있어도 깨알같이 옛 내음이라고 했을 때 그냥 한번 심심하니까 후각적 심사 한번 적어주시고요. 이런 거 그냥 심심하잖아. 후각적 심사는. 그지 유튜브 친구들아. 야, 우리 구독자 애칭 뭘로 할까? 구독자가 50 몇 명이던데 벌써 정해요? 구독자가 50 몇 명인데 벌써 정해요? 구독자가 11명인데요. 조회수구나, 그거는. 애칭 정하고 싶어. 너무해. 상처야. 뭐라 할까? 새로 고침 줄여서 새침 한 다음에 새침이들 어때? 새침대기들 어때? 괜찮을 것 같습니다. 새침대기들아, 야, 옛내 후각적 심상 이런 것들 그냥 심심하니까 하나 표현해 주는 거라고요. 그냥 적은 거죠. 이거 모르는 사람 없잖아. 옛 내음, 후각적 심상 모르는 사람 없잖아요. 그죠? 네. 이런 거 정리해 주시면서 나는 자꾸 집을 떠나고 그때마다 서울을 버리는 일에 신명나지 않았더냐 얘기하죠. 여기 서울 같은 경우도요. 서울 같은 경우도 뭐죠? 서울 같은 경우도 뭐죠? 도시? 구체적 지명이죠. 네. 저기요. 하지만 화자의 의지는 아니죠. 이거 어디 나온 거죠? 4-4. 이런 거 적어주시고 4-4 보면 나와요. 구체적 지명이고 떠나는 공간일 뿐이지 의지적인 표현은 아니다. 4-4 나오고요. 그런 다음에 신명나지 부분 보시면서 어떤 거 표시할 수 있냐라고 했을 때 주로 이제 5-3 할 수 있죠. 5-3에 뭐 나와 있는데요? 집을 버리고 산길을 찾는 것의 즐거움 맞죠? 신명나지라고 표현했으니까 즐거움 맞죠?
이런 식으로 표시해 주시고, 예? 무엇에 쫓기듯 살아가는 이들도 힘을 다하여 비칠거리는 발걸음도 무엇 하나씩 저마다 다져놓고 사라진다는 것을 뒤늦게나마 나는 배웠다. 야, 나는 배웠다라고 얘기하잖아. 나는 배웠다 하고 이렇게 쳐놓고서 뭐라 해야겠니? 5-4 표현을 줘야겠죠. 맞습니까? 이게 무슨 뜻이야? 누구나 삶의 자취를 남긴다 이거죠. 남긴다 이거죠. 맞습니까? 네. 맞아요? 네. 편집되기들아 맞니? 예. 그지? 그러면서 이 부분 보는 거죠. 그것이 부질없는 되풀이라 하더라도 그 부질없음이 쌓이고 쌓여져서 마침내 길을 만들고 길 따라 그이들을 따라오르는 일. 아까 전에 길은 뭐라 그랬어요? 해제에서 역사라 그랬죠. 그죠? 표시해 주시고 일이 힘들고 어려워도 왜 내가 지금 주저앉아서는 안 되는지를 나는 안다. 왜 내가 지금 주저서 안 되는지 나는 안다는 얘기 뭐니? 주저앉지 않겠다는 얘기지. 네. 네. 자, 부분 밑줄 쳐놓고서 표시해 줘야겠죠. 다시 오라고 표시해 줘야겠죠. 그죠? 네. 포기하지 않는 삶의 태도. 아시겠어요? 알겠니? 예. 네. 그러면서 여기 나와 있는 의법 거기 적혀 있죠? 옆부분 보시면 적혀 있죠? 의법이라든가 거기 나와 있는 도치법 그리고 또 뭐 반복법 표시해 주시면은 네. 완벽하죠. 그리고 거기 예, 뭐 거기 나와 있는 것들 표시해 주시면 되겠죠. 새침대기 여러분들 맞습니까? 네. 네. 거기 뭐 길이 나와 있지만 뭐 길을 만든 이들 그 이들이 뭔지도 적어주면 되겠죠. 표기해 주시면 되겠죠. 이런 식으로 정리하시면 깔끔하게 정리가 된 겁니다. 아시겠어요? 네. 네. 예. 선생님? 네. 약 15분에서 20분 걸렸네요. 한 지문당. 제가 그 정도 걸린다고 말씀드렸어요. 20분 정도. 칠판에 쓴 거 감안하면은 문제 풀고 다 적는데 20분. 길어봤자 25분 정도 걸리겠죠? 그죠? 예. 네. 그런 식으로 적으시면 돼요. 여러분들 앞으로 채집대기 여러분들 앞으로 또 그렇게 하시면 됩니다. 아시겠어요? 네. 자, 시 같은 경우는 이런 식으로 적으시면 됩니다. 아시겠죠? 채집대기 여러분들? 네. 예. 네.